잡는다고 잡히는 것이 아니다. 모든 것은 흘러간다. 참으로 조용하게, 평온하게 살고 싶다는 간절한 바람을 품고 살아갑니다. 하지만 세상은 잠시도 우리를 가만히 두지 않고 끊임없이 무언가를 쥐라고 등 떠밉니다. 사랑도 명예도 돈도 내 것이라 믿고 꽉 쥐려 할수록 소나기만 아파올 뿐입니다. 잡는다고 잡히는 것이 아니요. 모든 것은 인연을 따라 흘러갈 뿐입니다. 오늘 우리는 소란한 세상 속에서 어떻게 하면 나만의 고요를 잃지 않고 흘러갈 수 있을지 그 지혜를 함께 나누어 보고자 합니다. 마음을 비우고 이 흐름에 몸을 맡겨 보십시오. 일부 조용히 살고 싶은 마음. 어느덧 인생의 먼 길을 걸어와 보니 이제는 그저 물처럼 바람처럼 조용히 살고 싶다는 생각이 간절해집니다. 화려한 조명도 남들의 박수갈채도 더 이상 중요하지 않습니다. 그저 아침에 일어나 따뜻한 차 한 잔을 마시고 창밖의 풍경을 바라보며 마음의 소란을 잠재우고 싶을 뿐입니다. 사람들에게 치이고 세상에 부딪히며 닳아버린 마음을 이제는 나 자신만을 위해 평온하게 누이고 싶습니다. 이것은 게으름도 아니요. 삶에 대한 포기도 아닙니다. 지난 세월을 치열하게 살아온 사람만이 가질 수 있는 가장 정직하고 깊은 영혼의 외침입니다. 그런데 이상한 일입니다. 그토록 소박한 바람임에도 불구하고 왜 세상은 우리를 한 구석으로 몰아넣고 가만히 내버려 두지 않는 것입니까? 가족이라는 이름으로, 친구라는 이름으로, 또는 사회의 구성원이라는 책임감으로 끊임없이 어딘가에 매여 있어야 합니다. 나만의 시간을 갖고 싶어도 손안의 작은 기계 너머의 부름과 끊임없는 연락들이 평온한 일상을 헤집어 놓습니다. 조용히 살고 싶다는 갈망이 깊어질수록 세상의 소음은 더욱 선명하게 들려오고 혼자 있고 싶다는 생각은 때로 이기적인 욕심처럼 치부되기도 합니다. 혹시 조용히 살고 싶다는 그 마음조차 또 하나의 집착으로 꽉 거머쥐고 있는 것은 아닙니까? 진정한 고요는 아무도 없는 깊은 산속에 들어간다고 얻어지는 것이 아닙니다. 시끄러운 시장판 한가운데 서 있어도 마음의 문을 적절히 닫을 줄 아는 사람만이 누릴 수 있는 특권입니다. 조용함을 밖에서 찾으려 하지만 사실 고요는 안에서 밖으로 흘러나와야 합니다. 잡으려 애쓰는 마음이 강할수록 고요는 신기루처럼 멀어집니다. 평온함은 억지로 붙잡는 손길에 머무는 것이 아니라 모든 소란을 그대로 흘려보내는 빈 마음에 깃듭니다. 고요해지겠다고 마음먹는 그 순간 역설적으로 마음속에는 고요하지 못한 자신에 대한 불만과 저항이 생겨납니다. 잠시 숨을 고르고 내면을 들여다보십시오. 지금 무엇이 가장 마음을 시끄럽게 만들고 있습니까? 지나간 인연에 대한 미련입니까? 아니면 다가오지 않은 앞날에 대한 걱정입니까? 이 모든 것들이 흘러가는 구름과 같음을 알아차려야 합니다. 구름을 잡으려 손을 뻗는다고 해서 구름이 멈추던가요? 그저 지나가게 두는 것, 그것이 고요에 이르는 가장 빠르고 유일한 길입니다. 나를 흔들어 깨우는 세상의 요구들에 일일이 반응하지 않아도 괜찮습니다. 때로는 모르는 척, 때로는 없는 척, 나만의 공간을 확보하는 용기가 필요합니다. 소박한 일상 속에서 작은 기쁨을 찾는 연습을 시작하십시오. 발바닥에 닿는 시원한 방바닥의 감촉, 입안에 퍼지는 밥알의 단맛, 문득 불어오는 바람 한 줄기. 이런 사소한 감각들에 집중하다 보면 세상이 던지는 요란한 요구들이 조금씩 멀어지는 것을 느낄 수 있습니다. 마음은 그릇과 같아서 내 안을 평온으로 가득 채우면 밖에 소음이 들어올 자리가 없어집니다. 조용히 살고 싶다는 그 바람이 단순한 소망을 넘어 삶의 태도로 굳어질 때 비로소 진정한 안식처를 발견하게 될 것입니다. 하지만 세상은 여전히 우리를 향해 수많은 그물을 던지려 합니다. 잠시 눈을 감고 쉬려 할 때조차 그 그물은 더 정교하게 우리를 올가매려 다가옵니다. 우리는 그 그물 안에서 어떻게 숨을 쉬어야 할까요? 나의 의지와 상관없이 쏟아지는 세상의 요구들 앞에서
우리는 다시 한번 선택의 기로에 서게 됩니다. 2부, 세상이 던지는 요구들. 시간의 물살이 굽이쳐 흐르며 남긴 흔적들 속에서 우리는 잠시 멈추어 서서 숨을 고를 틈도 없이 다시 세상의 부름을 받습니다. 문득 거울 앞에 서서 깊게 패인 주름 사이로 지나온 고단함을 마주해 보십시오. 우리는 평생을 세상이 던져주는 요구들을 받아내느라 분주했습니다. 자식의 앞날을 위해, 부모의 안녕을 위해, 혹은 일터에서의 인정을 위해 나의 하루를 기꺼이 제물로 바쳐왔습니다. 누군가는 고마움을 표하기도 했으나 대부분은 그것을 당연한 권리인 양 여기며 더 큰 짐을 얹어주기도 했습니다. 인생의 후반전에 들어서서 이제는 짐을 내려놓고 싶지만 세상은 여전히 우리에게 더 유능한 부모가 되라고, 더 든든한 조력자가 되라고 끊임없이 새로운 역할을 요구합니다. 그런데 한번 깊이 생각해 보십시오. 세상이 던지는 그 수많은 요구들을 일일이 다 들어주는 것이 정말로 책임감 있는 삶의 모습입니까? 혹시 우리는 타인의 갈증을 채워주기 위해 나의 샘물이 바닥나는 줄도 모르고 살아가고 있는 것은 아닙니까? 세상은 결코 만족을 모릅니다. 하나를 내어주면 둘을 바라고, 둘을 내어주면 전부를 가져가려 하는 것이 세상의 생리입니다. 우리가 모든 요구에 응답해야 한다는 강박에 시달리는 동안 정작 돌보아야 할 내면의 평화는 가뭄든 논바닥처럼 갈라지고 있습니다. 세상의 요구에 등 떠밀려 살아가는 것은 곱비 풀린 말에 몸을 맡긴 채 벼랑 끝으로 달려가는 것과 같습니다. 세상이 던지는 요구들은 바다의 파도와 같습니다. 파도를 막으려 손을 뻗어본들 잠시 물결을 흩뜨릴 뿐 거대한 흐름을 멈출 수는 없습니다. 파도에 맞서 싸우려 하면 몸만 상할 뿐이지만 파도의 흐름을 읽고 그 위에 몸을 싣거나 잠시 물 밑으로 잠겨 파도가 지나가길 기다리는 지혜가 필요합니다. 세상의 요구를 무시하라는 뜻이 아닙니다. 그것이 나의 본질을 해치지 않도록 적당한 거리를 두는 법을 배워야 한다는 것입니다. 내가 들어줄 수 있는 것과 없는 것을 명확히 선을 긋고 할 수 없는 일에 대해서는 미안해하지 않을 권리를 스스로에게 부여하십시오. 잠시 눈을 감고 나를 둘러싼 무거운 기대의 끈들이 하나씩 풀려나가는 장면을 상상해 보십시오. 그 끈들이 풀린 자리에는 오직 고요한 자유만이 남습니다. 내가 누군가의 기대를 채우지 못했다고 해서 나의 가치가 훼손되는 것은 아닙니다. 오히려 타인의 요구로부터 자유로워질 때 우리는 비로소 진정으로 타인을 사랑하고 돕는 법을 깨닫게 됩니다. 의무감으로 하는 희생은 결국 원망을 낳지만 나를 먼저 채운 뒤에 흘러넘치는 자비는 세상의 진정한 빛이 됩니다. 세상의 요구라는 소음 속에서 나의 진실한 목소리에 귀를 기울이는 연습을 하십시오. 세상은 여전히 우리를 향해 손을 내밀며 무언가를 달라고 보챕니다. 하지만 그 손길에 일일이 응답하지 않아도 세상은 여전히 잘 돌아갑니다. 내가 아니면 안 된다는 그 생각조차 어쩌면 나의 암안심이 만들어낸 허상일지 모릅니다. 세상의 요구를 가볍게 여기는 법을 익힐 때 우리는 비로소 무거운 짐을 진 나그네에서 가벼운 배낭 하나 맨 구도자로 거듭나게 될 것입니다. 이렇게 세상의 짐을 덜어내고 나면 비로소 우리를 옥죄고 있던 또 다른 그림자가 보이기 시작합니다. 나의 행동 하나하나를 감시하고 평가하는 보이지 않는 수많은 눈동자들을 느낀 적이 있습니까? 세상의 요구보다 더 무서운 것은 어쩌면 타인의 시선이라는 감옥일지도 모릅니다. 3부 타인의 시선이라는 굴레. 길을 걷다 우연히 마주친 지인의 냉담한 표정 하나에 하루 종일 마음이 무겁고 가라앉았던 적이 있습니까? 혹은 누군가 나에 대해 좋지 않은 말을 전했다는 소식에 억울함과 분노로 심장이 터질 듯 괴로워하며 잠 못 드는 밤을 지새우지는 않았습니까? 우리는 평생을 타인의 시선이라는 거울 앞에 서서 자신의 매무새를 가다듬느라 정작 영혼의 허기를 보지 못했습니다. 지난 세월의 여정 속에서 우리가 흘린 눈물의 절반은
내가 입은 상처보다 남의 눈에 비칠 나의 모습이 두려워 흘린 것이었습니다. 타인의 시선이라는 투명한 감옥에 갇혀 진정한 나를 잃어버린 채 살아가고 있는 것은 아닙니까? 타인의 시선은 시시각각 변하는 날씨와 같습니다. 구름이 끼었다가도 햇살이 비치고 비가 내리다가도 바람이 부는 것처럼 사람들의 마음 또한 자신의 기분과 상황에 따라 흔들리기 마련입니다. 그런데 어찌하여 우리는 그토록 변덕스러운 타인의 마음에 나의 평화를 맡기려 합니까? 사람들이 던지는 찬사는 달콤하지만 찰나에 불과하며 그들이 퍼붓는 비난 또한 한때의 소음일 뿐입니다. 모든 것은 인연의 바람을 타고 흘러가는데 왜 우리는 그 덧없는 그림자를 붙잡으려 손을 뻗는 것입니까? 타인의 시선이라는 사슬은 우리가 움켜쥐려 할수록 더욱 날카롭게 살을 파고듭니다. 타인의 시선이라는 굴레를 벗어나는 첫걸음은 그 시선이 결코 나의 진실을 담아내지 못한다는 사실을 깨닫는 것입니다. 남들은 나의 겉모습과 짧은 말 한마디로 나를 단정 짓지만 그것은 거대한 바다에서 물방울 하나를 보고 바다를 안다고 말하는 것과 같습니다. 나의 깊은 고뇌와 말할 수 없는 아픔, 그리고 내가 지닌 무한한 가능성을 온전히 아는 이는 오직 나 자신뿐입니다. 그렇기에 타인의 평가는 나의 본질에 아무런 흠집을 낼 수 없습니다. 진흙 속에서 피어나는 연꽃이 진흙에 물들지 않듯 우리의 본성은 타인의 시선이라는 먼지에 결코 오염되지 않습니다. 이제는 타인의 눈에 들기 위해 나를 깎아내리고 억지로 맞추는 일을 멈추십시오. 나를 좋아해 주기를 바라는 간절한 마음조차 무거운 집착의 짐이 되어 우리를 억누릅니다. 사람들의 시선을 의식하며 사느라 소모했던 그 엄청난 에너지를 이제는 나를 보듬고 사랑하는 일에 쏟아야 합니다. 시선의 감옥문은 밖에서 잠긴 것이 아니라 내가 안에서 걸어 잠근 것임을 알아차려야 합니다. 내가 문을 열고 걸어 나오기로 결심하는 순간 세상의 어떤 눈길도 나를 가두지 못합니다. 마음의 안테나를 밖으로 세우지 말고 안으로 돌리십시오. 남들이 나를 어떻게 보는지 궁금해하는 대신 내가 지금 나를 어떻게 보고 있는지 물어보십시오. 내면의 평온이 깃들면 밖에서 불어오는 시선의 바람은 그저 옷깃을 스치고 지나가는 산들바람에 불과해집니다. 잡는다고 잡히는 마음이 아니기에 오는 시선 막지 말고 가는 시선 붙잡지 않는 대범함을 길러야 합니다. 우리는 타인의 시선이라는 허상에서 벗어날 때 비로소 삶의 진정한 자유를 맛보게 될 것입니다. 하지만 세상을 살다 보면 단순한 시선을 넘어 구체적인 비난과 냉정한 평가가 우리의 가슴을 후벼 파는 순간이 옵니다. 그럴 때마다 무너지는 자존감을 어떻게 세우고 흔들리지 않는 내면의 중심을 지켜낼 수 있을까요? 사부, 비난과 평가 속에서 지키는 중심. 살아가다 보면 아무런 잘못도 없이 타인의 날카로운 비난과 마주해야 할 때가 있습니다. 나의 진심은 곡해되고 공들여 쌓아온 평판은 말 한마디에 무너져 내리는 허망함을 경험하기도 합니다. 그럴 때 우리는 억울함에 몸을 떨며 상대와 맞서 싸우려 하거나 스스로를 자책하며 어둠 속으로 숨어버리곤 합니다. 비난의 화살이 가슴에 꽂히면 그 통증에 매몰되어 화살을 쏜 사람을 원망하느라 정작 상처를 돌보지 못합니다. 그러나 기억하십시오. 남이 던진 비난의 화살보다 더 무서운 것은 그 화살을 다시 뽑아 내 가슴에 수없이 찔러 넣는 나 자신의 생각입니다. 비난과 평가는 사실 상대방의 마음 상태를 투영하는 거울일 뿐입니다. 누군가 나를 향해 독서를 내뱉는다면 그것은 그 사람의 내면이 고통과 갈등으로 가득 차 있다는 증거입니다. 행복한 사람은 남을 비난하는데 시간을 쓰지 않습니다. 그의 입에서 나오는 거친 말들은 나를 향한 공격이기 이전에 자신의 아픔을 견디지 못해 밖으로 쏟아내는 비명과도 같습니다. 이 사실을 깊이 이해한다면 우리는 비난 속에서 분노 대신 연민의 마음을 가질 수 있습니다.
그가 던진 오물이 나에게 묻었다고 해서 내가 오물이 되는 것은 아닙니다. 내가 그것을 받지 않으면 그만입니다. 금가루를 흙탕물에 던진다고 해서 그 가치가 변하여 흙이 되던가요? 금이 금인 이유는 어떤 환경 속에서도 그 본질을 잃지 않기 때문입니다. 우리의 존엄함 또한 타인의 평가에 의해 결정되는 것이 아닙니다. 세상이 나를 높게 평가한다고 해서 내가 더 나은 사람이 되는 것도 아니요. 세상이 나를 깎아내린다고 해서 내가 하찮은 존재가 되는 것도 아닙니다. 중심이 서 있는 나무는 바람이 불어도 뿌리까지 흔들리지 않습니다. 비난의 바람이 거세게 불수록 오히려 내면의 뿌리를 더 깊게 내리는 기회로 삼아야 합니다. 비난과 평가 속에서 중심을 지키는 가장 강력한 무기는 고요한 침묵입니다. 변명하려 애쓸수록 오해의 늪은 깊어지고 맞서 싸우려 할수록 상대와 같은 수준으로 떨어지게 됩니다. 진실은 억지로 증명하려 하지 않아도 시간이라는 흐름 속에서 저절로 그 모습을 드러내기 마련입니다. 흐린 물을 맑게 하려면 가만히 두어 찌꺼기가 가라앉기를 기다려야 하듯 마음의 소란 또한 침묵이라는 여백을 통해 정화됩니다. 나를 비난하는 이에게 똑같이 대응하지 않는 것은 패배가 아니라 가장 높은 차원의 승리입니다. 인생의 후반전에서 우리가 길러야 할 덕목은 어떤 상황에서도 나를 객관적으로 바라보는 힘입니다. 남의 말에 휘둘리지 않고 나의 양심과 도리에 어긋남이 없다면 그것으로 충분합니다. 세상의 잣대는 늘 변하지만 내면의 정의는 결코 변하지 않는 북극성과 같습니다. 비난의 화살이 비처럼 쏟아져도 나를 온전히 믿고 지지해주는 단 한 사람, 바로 나 자신이 곁에 있다면 우리는 그 어떤 폭풍우도 견뎌낼 수 있습니다. 그럼에도 불구하고 세상은 여전히 시끄럽고 우리를 그냥 두지 않는 수많은 사람과 일들이 얽혀 있습니다. 그들과 단절된 채 홀로 살아갈 수 없는 것이 우리의 운명이라면 우리는 과연 이 소란스러운 세상과 어떻게 평화롭게 공존할 수 있을까요? 5부 그냥 두지 않는 세상과 공존하기. 산속으로 도망쳐 숨어버리면 그만이라 생각했지만 삶의 뿌리는 이미 세상이라는 거친 땅에 깊이 박혀 있습니다. 나를 찾는 목소리들, 해결해야 할 문제들, 그리고 끊이지 않는 인간관계의 실타래 속에서 매일 지쳐갑니다. 고요함을 찾으려 할수록 소음은 더 크게 들리고 평온을 갈구할수록 복잡한 일들이 꼬리표처럼 따라붙습니다. 과연 이 시끄러운 세상과 등을 돌려야만 평화를 얻을 수 있는 것입니까? 진정한 도량은 숲속에 있는 것이 아니라 지금 서 있는 이 번잡한 일상 한복판에 있을지도 모릅니다. 세상을 거부하고 밀어내려 하는 마음 자체가 이미 또 다른 전쟁입니다. 싫어하는 마음을 품는 순간 그 대상은 더욱 강하게 내면을 점령하고 괴롭히기 시작합니다. 세상이 나를 그냥 두지 않는다고 원망하기보다 세상이 원래 소란한 곳임을 인정하는 것이 공존의 시작입니다. 연못에 비친 달을 잡으려 물속으로 뛰어들면 달은 깨지고 물만 흐려지듯 세상의 소란을 억지로 잠재우려 하면 마음의 평화만 멀어집니다. 흐르는 물에 손을 담가도 물길은 내 손가락 사이로 자연스럽게 빠져나갑니다. 세상이 던지는 자극들도 그와 같이 흘려보낼 수 있어야 합니다. 어느 깊은 산사의 종소리가 온 마을에 울려 퍼질 때 그 소리를 듣는 사람들의 마음은 제각각입니다. 누군가는 시끄럽다며 귀를 막고 누군가는 그 소리에 마음의 때를 씻어냅니다. 종소리는 변함이 없으나 받아들이는 사람의 마음 그릇이 다를 뿐입니다. 세상이 던지는 요구와 소음 또한 이와 같습니다. 그것들을 고통으로 받아들일지 아니면 수행의 도구로 삼을지는 전적으로 나에게 달려 있습니다. 나를 힘들게 하는 사람조차 사실은 내 인내심을 길러주는 스승임을 깨달을 때 세상은 더 이상 싸워 이겨야 할 적이 아닌 함께 어우러져 살아가야 할 거대한 바다가 됩니다. 공존한다는 것은 나의 색깔을 버리고 남에게 물드는 것이 아닙니다. 오케스트라의 수많은 악기가 저마다의 소리를 내면서도
전체로서 조화를 이루는 것과 같습니다. 세상의 요구에 적절히 응답하되 그것이 내 영혼의 깊은 곳까지 침범하지 못하도록 투명한 벽을 세우십시오. 부드러움이 강함을 이긴다는 말처럼 세상의 거친 파도를 유연하게 받아들이는 마음의 탄력을 길러야 합니다. 강물이 바위를 만났을 때 잠시 멈추어 물웅덩이를 만들고 결국 바위를 껴안고 넘어가는 그 포용력을 배우십시오. 나를 힘들게 하는 인연들이 찾아올 때 그들을 밀쳐내기보다 잠시 그들의 자리를 내어주십시오. 손님은 시간이 지나면 떠나기 마련입니다. 억지로 쫓아내려 하면 오히려 더 오래 머물며 문을 두드립니다. 세상의 소란을 손님처럼 대접하고 보내주는 여유를 가질 때 우리는 번잡함 속에서도 고요한 중심을 잃지 않을 수 있습니다. 이렇게 세상과 평화로운 조약을 맺고 나면 어떤 풍파에도 흔들리지 않는 단단한 내면의 기둥을 세울 준비가 된 것입니다. 하지만 주변이 아무리 고요해져도 내 안에 불꽃이 꺼지지 않는다면 진정한 평온은 찾아오지 않습니다. 세상과의 공존을 넘어 이제는 그 어떤 폭풍 후에도 흔들리지 않는 자기 자신을 확립할 시간입니다. 6부 흔들리지 않는 내면의 확립. 바람이 불면 나뭇잎은 흔들리지만 깊게 뿌리 내린 나무의 기둥은 제자리를 지킵니다. 우리의 삶도 이와 같아서 외부의 상황에 따라 마음이 이리저리 흔들리는 것은 아직 내면의 뿌리가 충분히 깊지 못하다는 증거입니다. 남들의 칭찬 한마디에 구름 위를 걷는 듯 기뻐하고 비난 한마디에 지옥으로 떨어지는 듯한 감정의 기복은 결국 내 삶의 주도권을 남에게 넘겨주었기 때문에 발생합니다. 잡는다고 잡히는 것이 아니라는 진리를 망각하고 여전히 밖에서 무언가를 얻어 마음을 채우려 하기 때문입니다. 내면의 확립이란 세상이 나를 어떻게 부르든 내가 누구인지 명확히 아는 것입니다. 폭풍이 몰아쳐 바다 표면은 거친 파도가 일렁여도 심의 깊은 곳은 태초의 고요를 간직하고 있음을 기억하십시오. 우리의 본심 또한 그 심해와 같아서 일시적인 감정과 생각의 파도 너머에는 결코 흔들리지 않는 성품이 있습니다. 매일 아침 고요히 앉아 그 마음의 바닥을 응시하는 시간을 가지십시오. 생각이 일어나면 일어나는 줄 알고 사라지면 사라지는 줄 지켜보는 관찰자가 될 때 비로소 우리는 감정의 노예에서 벗어나 주인이 됩니다. 한 구도자가 스승에게 물었습니다. 세상의 유혹과 시련으로부터 어떻게 저를 지킬 수 있습니까? 스승은 빈잔에 물을 가득 채운 뒤 구도자에게 건네며 말했습니다. 이 잔에 물을 단 한 방울도 흘리지 않고 시장통을 한 바퀴 돌고 오너라. 구도자가 온 신경을 잔에 집중하여 무사히 돌아왔을 때 스승은 다시 물었습니다. 시장 사람들의 욕설이나 물건 파는 소리가 들리더냐? 구도자는 오직 잔에 물을 지키느라 아무것도 듣지 못했다고 답했습니다. 이것이 바로 내면의 중심을 잡는 비결입니다. 나의 본성을 지키는 일에 온전히 몰입해 있다면 밖에서 들려오는 소음은 그저 스쳐 지나가는 바람일 뿐입니다. 무언가를 꽉 붙잡으려던 소나귀의 힘을 빼고 그 빈 공간을 지혜의 빛으로 채우십시오. 내면의 확립은 강요된 침묵이 아니라 모든 것을 수용하면서도 물들지 않는 맑은 자각입니다. 과거의 후회가 밀려오거나 미래의 불안이 엄습할 때마다 지금 이 순간의 호흡으로 돌아오는 연습을 반복하십시오. 호흡은 우리를 현재라는 항구에 정박하게 하는 튼튼한 밧줄과 같습니다. 지나간 세월의 상처도 앞으로 겪게 될 노년의 두려움도 지금 이 순간 숨 쉬고 있는 나를 해치지는 못합니다. 나를 향한 세상의 평가가 어떠하든 나는 이미 온전하고 완벽한 존재임을 스스로 인정하십시오. 남의 인정에 목마른 삶은 밑 빠진 독에 물 붓기와 같습니다. 스스로가 스스로를 귀하게 여길 때 세상의 시선은 더 이상 굴레가 되지 않고 배경이 됩니다. 단단하게 차오른 내면의 힘은 타인을 향한 자비로 흘러가고 우리는 비로소 흔들리는 세상 속에서 평화의 섬이 됩니다. 이제 우리는 그 평화의 섬을 지키며
어떻게 영원한 고요를 누리며 살 것인가를 고민해야 합니다. 고요함을 지키는 길은 결코 먼 곳에 있지 않습니다. 마지막 발걸음이 향하는 곳은 결국 우리가 처음 떠나왔던 그 평범한 일상의 자리입니다. 7부 고요함을 지키며 사는 길. 하루의 끝에서 방 안에 홀로 앉아 타오르는 촛불을 가만히 응시해 본 적이 있습니까? 불꽃은 바람에 흔들리면서도 결코 빛을 잃지 않고 자신을 태워 주위를 따뜻하게 밝힙니다. 우리가 살아가야 할 모습 또한 이와 같아야 합니다. 세상은 여전히 우리를 향해 거센 바람을 보내오겠지만 그 바람조차 내면의 불꽃을 더욱 선명하게 만드는 도구로 삼아야 합니다. 조용히 살고 싶다는 간절한 소망은 아무것도 하지 않는 침묵이 아니라 어떤 소란 속에서도 마음의 질서를 유지하는 역동적인 평화입니다. 잡는다고 잡히는 것이 아니라는 사실을 깨달은 자만이 누리는 가장 높고 깊은 자유의 경지입니다. 우리는 왜 그토록 평생을 무언가에 매여 살아왔습니까? 인생의 후반전에 들어서서도 여전히 놓지 못하는 그 마음의 줄은 무엇입니까? 이제는 그 줄을 과감히 놓아주어도 괜찮습니다. 내가 붙잡고 있지 않아도 세상은 인연에 따라 흘러가며 내가 걱정하지 않아도 생명은 저마다의 길을 찾아 나아갑니다. 지나온 세월 동안 쌓아온 경험과 지혜를 믿고 이제는 삶의 모든 과정을 있는 그대로 긍정하십시오. 고요함은 얻는 것이 아니라 내 안의 소란을 하나씩 비워낼 때 저절로 드러나는 보물입니다. 비워진 마음에는 더 이상 타인의 시선도 세상의 무리한 요구도 자리를 잡지 못합니다. 길가에 핀 이름 모를 들꽃을 보며 미소 지을 수 있다면 그대는 이미 고요함을 지키는 길 위에 서 있는 것입니다. 화려한 수식어 없이도 남들의 인정 없이도 나 자신으로 충분히 당당하고 평온한 삶. 그것이 바로 우리가 도달해야 할 최종의 안식처입니다. 세상이 던지는 돌멩이에 마음의 호수가 잠시 출렁일 수는 있으나 그 파동이 가라앉기를 기다리는 인내를 배우십시오. 모든 것은 흘러가고 결국 남는 것은 맑고 깊은 나 자신의 본성뿐입니다. 이렇게 고요함을 지키며 사는 길은 가장 평범한 일상을 가장 성스러운 수행으로 바꾸는 마법과도 같습니다. 이제 그대에게 남은 여정은 더 이상 무언가를 채우기 위한 다른 박질이 아니라 이미 내 안에 가득한 평화를 나누어주는 축제의 시간이 되길 바랍니다. 가족에게는 너그러운 미소를, 친구에게는 따뜻한 격려를, 그리고 스스로에게는 깊은 위로의 말을 건네며 살아가십시오. 세상은 그대의 고요함을 닮아 조금씩 평화로워질 것이며 그대의 발걸음이 닿는 곳마다 자비의 향기가 피어날 것입니다. 잡으려 애쓰지 않아도 좋은 것은 저절로 찾아오며 흐름에 몸을 맡길 때 가장 안전한 항구에 도착하게 됩니다. 지난 세월의 모든 아픔과 상처들이 이제는 지혜라는 이름의 진주로 거듭나 그대의 가슴 속에서 빛나기를 발언합니다. 어떤 폭풍우 속에서도 마음의 등불이 꺼지지 않기를, 어떤 비난과 평가 속에서도 스스로를 사랑하는 마음이 변치 않기를 간절히 축원합니다. 이 영상을 보며 마음의 평온을 찾은 모든 인연들이 고통 없는 나라에서 영원한 안식을 누리기를 기도합니다. 모든 존재가 평화롭기를, 모든 생명이 행복하기를, 이 간절한 기도가 허공에 메아리 쳐온 세상에 가닿기를 두 손 모아 기원합니다. 부디 평안하십시오.